ఈరోజు వీడియోలో నేను సాఫ్ట్ టాయ్స్ని కానీ లేదా టెడ్డీ బేర్ని, ఇది పెద్ద టెడ్డీ బేర్ అనమాట. ఇలా టెడ్డీ బేర్స్ని కానీ మనం వాషింగ్ మిషన్లో చాలా ఈజీగా ఎలా వాష్ చేసుకోవచ్చు చూపిస్తాను. ఇది వచ్చేసి 3 feet ఉంటుంది, పెద్ద టెడ్డీ బేర్ అనమాట. ఇది చాలా డస్ట్ పట్టేసి ఉంది, దీని మీద డార్క్ స్టెయిన్స్ కూడా ఉన్నాయి. ఇవన్నీ మనం వాషింగ్ మిషన్లో వేసి పొయ్యిలో చూద్దాము. ఇవన్నీ చూడండి, చాలా డార్క్గా ఉన్నాయి స్టెయిన్స్ అన్నీ ఎప్పుడో. ఇది చాలా డస్ట్గా కూడా ఉందన్నమాట. ఇప్పుడు దీన్ని వచ్చేసి వాషింగ్ మిషన్లో పెట్టేసి ఇలా సెట్ చేశాను దీన్ని. ఇప్పుడు సర్ఫ్ వేసుకుంటున్నాను. లిక్విడ్ యూజ్ చేసే వాళ్ళు అయితే లిక్విడ్ కూడా యూజ్ చేయొచ్చు, మనం ఎంత వేయాలనుకుంటే అంత వేసుకోవచ్చు. ఇప్పుడు ఇది వేసిన తర్వాత ఇది మనం వాషింగ్ మిషన్ సెట్ చేద్దాం. ప్రోగ్రామ్స్ ఇప్పుడు ఆన్ చేసిన తర్వాత నేను ప్రోగ్రామ్ 3లో పెడుతున్నాను అనమాట. ఇది డెలికేట్ వాష్ చేస్తుంది. టెడ్డీ బేర్ కదా, మనకి స్మూత్గా వాష్ చేయాలి కాబట్టి ఇందులో పెట్టాను నేను. ఆక్వా లెవెల్ 7లో పెట్టాను అనమాట. 7 buckets వాటర్ తీసుకుంటుంది. ఇది మనం ఇలా 3 ప్రోగ్రామ్స్ సెట్ చేశాను కదా, దీనికి 28 minutes వచ్చిందనమాట. ఇప్పుడు ప్లే చేశాను చూడండి, వాటర్ వస్తుంది. ఇది వాషింగ్ స్టార్ట్ చేసింది అనమాట. ఇప్పుడు నేను వాషింగ్ మిషన్ డోర్ ఓపెన్ చేసి చూపిస్తున్నాను చూడండి. ఇది చాలా ఫ్రీగానే మూవ్ అవుతుంది అనమాట. మనకి డార్క్ స్టెయిన్స్ కూడా కొంచెంగా పోయినాయి. ఇప్పుడు 28 minutes తర్వాత వాష్ చేయడం అయిపోయింది. ఇప్పుడు చూపిస్తాను మీకు. చూడండి, చాలా క్లీన్గా అయిపోయింది అనమాట. మనం ముందు వేసినప్పుడు చాలా మురికిగా ఉంది కదా, ఇప్పుడు మీకు తెలుస్తుంది చాలా క్లీన్గా అయిపోయింది. దీన్ని మనకి ఎండ ఎక్కువగా ఉన్నప్పుడు ఒక రోజంతా ఎండలో పెడితే ఫుల్గా డ్రై అయిపోతుంది. చూడండి, మనకి ఇక్కడ ఉన్న డార్క్ స్టెయిన్స్ అన్నీ కూడా పోయినాయి. మనకు అంతగా ఏమైనా డార్క్ స్టెయిన్స్ పోలేదంటే కనుక కొద్దిగా సోప్తో రబ్ చేస్తే కనుక పోతాయి వాష్ చేసిన తర్వాత. చూడండి, చాలా క్లీన్ అయిపోయింది. వాషింగ్ మిషన్లో కూడా టెడ్డీ బేర్ ఎక్కడ ఏ డ్యామేజ్ అవ్వలేదు.